హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వి హోమ్లీ క్రియేషన్స్. ఈ వీడియోలో అందరికీ ఎంతో ఇష్టమైన పల్లీలు అంటే వేరుశెనగ గింజలతో పీనట్ బటర్ ఎలా చేసుకుంటారో చూపిస్తున్నాను. అన్ని వయసుల వారికి కూడా చాలా బలమైన ఆహారం ఈ వేరుశెనగ గింజలు. వీటిని మనం ఇప్పుడు పొయ్యి మీద బాణలి పెట్టి సిమ్లో పెట్టుకొని వేయించుకోవాలి. వేగేలోగా ఈ గింజల గురించి మనం కొన్ని విషయాలు తెలుసుకుందాం. ఈ గింజల్లో మన బాడీకి ముఖ్యమైన విటమిన్ ఇ, ఫైబర్ కంటెంట్ ఎక్కువ ఉంటుందండి. అలాగే ఇవి మన బాడీకి బ్లడ్ సర్క్యులేషన్ మెరుగుపరుస్తుంది. అలాగే మన బ్యూటీ ఆఫ్ స్కిన్, చర్మ సౌందర్యాన్ని కూడా మెరుగుపరుస్తుంది. మీరు 100 గ్రామ్స్ గింజలు తీసుకుంటే అందులో 567 క్యాలరీల శక్తి ఉంటుంది, 26 గ్రాముల ప్రోటీన్ ఉంటుంది, కొలెస్ట్రాల్ 0, అలాగే కొవ్వు 45 గ్రాములు ఉంటుంది. గింజలు వేగిపోయాయి కదండి, చల్లార్చుకోవాలి. గింజల్ని మిక్సీ జార్లో వేసుకోవాలి. ఇప్పుడు గ్రైండ్ చేసుకోవాలండి. గ్రైండ్ చేసిన తర్వాత మెత్తని పౌడర్లా అవుతుంది. ఇప్పుడు మనం దీంట్లో టేస్ట్ కోసం, స్వీట్నెస్ కోసం షుగర్ యాడ్ చేసుకోవచ్చు, కానీ హెల్తీగా ఉండాలని చెప్పి 1 టేబుల్ స్పూన్ తేనె వేసాను. అలాగే టేస్ట్ కోసమే పించ్ ఆఫ్ సాల్ట్ వేసాను. ఇప్పుడు మళ్ళీ ఒకసారి మొత్తం అంతా బాగా కలుపుకొని మళ్ళీ ఒకసారి గ్రైండ్ చేసుకోవాలండి. అలాగే మధ్య మధ్యలో ఆగుతూ గ్రైండ్ చేసుకుంటూ కలుపుకుంటూ చేయాలండి. మెత్తని పేస్ట్లా అయ్యే వరకు మనం ఇదే ప్రాసెస్లో చేసుకుంటూ ఉండాలి. చాలామంది వేరుశెనగ గింజల్ని ఉపయోగించేటప్పుడు గింజలకి తొక్కలు తీసేసి ఉపయోగిస్తారు కదా, కానీ ఈ తొక్కల్లో ఉండే బయో యాక్టివ్స్, ఫైబర్ అనేవి మనకి వ్యాధులు రాకుండా కాపాడుతాయండి. అలాగే తొక్కల్లో ఉండే పాలీఫెనాల్ బాడీలో కలిసిపోయి చర్మాన్ని కాపాడుతూ ఎండిపోకుండా చేస్తుంది. ప్రాసెస్ ఇలా కంటిన్యూ అవుతూనే ఉంటుంది. మనం ఇలా మాట్లాడుకుందామండి. అసలీ ఫ్రూట్స్ అని బ్లూబెర్రీలో చాలా విటమిన్స్ అన్నీ ఉన్నాయని తింటాం కదా, కానీ అందులో కంటే ఇందులోనే మన బాడీలో ఉండే విషవ్యర్థాలని అడ్డుకునే లక్షణం ఉంటుందండి. వేయించిన వేరుశెనగ తొక్కల్లోనే ఎక్కువ ఉంటుంది. అలాగే అధిక బరువును కూడా తగ్గిస్తుంది. ఇంకొక మంచి లక్షణం, ద్రాక్ష పండ్లు వైన్లో ఉండే రిసోరెట్రాల్ అనే పదార్థం ఉంటుంది ఇందులో. అది ఈ తొక్కల్లోనే ఎక్కువ ఉంటుంది. అది మనలో సహనాన్ని పెంచుతుంది, అలాగే గుండె జబ్బుల్ని అడ్డుకుంటుంది. చూడండి ఫ్రెండ్స్, మన ప్రాసెస్ ఆల్మోస్ట్ కంప్లీట్గా వచ్చింది. చూస్తుంటే పేస్ట్ సాఫ్ట్గా తయారైపోయింది. పీనట్ బటర్ రెడీ అయిపోయినట్లే ఆల్మోస్ట్. చివరిగా ఒక్కసారి గ్రైండ్ చేసేసి ఆఫ్ చేసేసానండి. పీనట్ బటర్ రెడీ అయిపోయిందండి. ఇప్పుడు దీన్ని మనం ఒక బౌల్లోకి తీసుకుందాం. దీనిని బ్రెడ్తో కానీ చపాతీతో కానీ దేనితోనైనా తినొచ్చు. ఎవరైనా నీరసంగా ఉంటే ఈ పీనట్ బటర్ 1 స్పూన్ పెడితే వాళ్ళకి వెంటనే ఎనర్జీ అందుతుందండి. మంచి హెల్దీ లక్షణాలున్న ఈ పీనట్ బటర్లో మనం ఎటువంటి ప్రిజర్వేటివ్స్ యాడ్ చేయలేదండి. దీన్ని మనం ఫ్రిడ్జ్లో పెట్టుకొని నిల్వ ఉంచుకోవచ్చు. ఇంట్లోనే హెల్దీగా పీనట్ బటర్ రెడీ చేసుకుని తిని ఎంజాయ్ చేయండి. ఫ్రెండ్స్, టేస్ట్ అయితే అదిరిపోయిందండి. అసలు మీరు ఈ వీడియో చూసిన వెంటనే ట్రై చేస్తారని అనుకుంటున్నాను. ట్రై చేసి టేస్ట్ చేయండి. నాకు కామెంట్ సెక్షన్లో ఎలా వచ్చిందో కామెంట్ చేయండి. చూడండి, బ్రెడ్కి అప్లై చేశాను. కలర్ఫుల్గా ఎంత బాగుందో. ఈ వీడియో చూసి కింద లైక్ సింబల్ ఉంటుందండి, ట్యాప్ చేసి సపోర్ట్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.